ވިދާޅު ނުވާ ވާހަކަޔަކީ، ތިމަންނަ ކުރިމަތި ނުލާނަމެކޭ ވިދާޅެއް ނުވޭ. އެކަމު ކުރިމަތި ލައްވާނަމެކޭ ނޫން ވިދާޅުވީ. ތިމަންނަ ތިޔާ ދޭތެރޭ ގޮތެއް ނުނިންމަވޭ. މި އަޅުގަނޑަށް އެ އިންޓަވިއުން ދޭހަވީ ރައީސް މައުމޫން ޕާޓީގެ މަސްލަހަތާ ރައްޔިތުންގެ މަސްލަހަތު ވިސްނާ ވަޑައިގެންފަ. ހާލަތުވެސް ބަދަލުވަމުން ދާކަމަށް ވިދާޅު. މި ގަބޫ އެ ކުރީގެ އިންޓަވިއު ވިދާޅު. އެ ވިސްނުވާފަ މުޅި ރައްޔިތުންނަށާ ޕާޓީއަށް އެންމެ މަސްލަހަތު އެއްގޮތަކަށް އެކަން ކުރަން އައިމަ، އެކަން ކުރަން ޖެހޭ ވަގުތެއްގަ އެޔަށް އެއްޗެއް ވިދާޅުވާނަމޭ ވިދާޅުވި ކަމަށް އަޅުގަނޑަށް އޯޑިއޯ ކްލިޕުން އަޑުއިވުނު އިނގޭތޯ. ދެން މި ރައީސް މައުމޫން މި އަނެއް ނުކުމެ ވަޑައިންނަވާނެތޯ ނޫންތޯ، އެކަން ހަމަ ތެދުތެދަށް ދަންނަވަންޏާ އަޅުގަނޑަކަށް ނޭނގޭނެ ސީދާ ޖަވާބެއް އަރުވާކަށް. ޕީޕީއެމްގެ ރައީސް ކަމަށް ރައީސް މައުމޫނު ވާދަ ކުރައްވާނެ ކަން އިއުލާން ކުރައްވާފައިވާއިރުގަ ތި ފާހަގަކުރެއްވި ގޮތަށް އަދިވެސް ވިދާޅުވަމުން ގެންދަވަނީ ރިޔާސީ އިންތިޚާބަށް ގޮތެއް ނުނިންމަވާ ކަމަށް. ރައީސް މައުމޫނުގެ ވިސްނުންފުޅު ސާފު ވުން އެންމެ އެކަށީގެންވާ ވަގުތަކީ ކޮބައިކަމަށްތޯ ޔާމީން ދެކެވަޑައިގަންނަވަނީ؟ އަޅުގަނޑު ގަބޫލެއް ނުކުރަން އަދި މި އަޅުގަނޑުމެންނަކަށް ރައީސް މައުމޫނުގެ ވިސްނުންފުޅު ހުރި ގޮތް ސާފުކޮށް މިވަގުތު ވިދާޅު މި ނުވެއްޖެ ކަމަށް ވަންޏާ ވަގުތު ފާއިތުވާ ކަމަކަށް. ޕީޕީއެމްގެ ކޮންގްރެސް ލަސްވެގެންދާ ދިޔުމަކީ ނުވަތަ ޕްރައިމަރީ ލަސްވެގެންދާ ދިޔުމަކީ މިކަމާ ގުޅުން ހުރި ކަމެއްތޯ؟ ނޫން، ނޫން، ނޫން. ޕީޕީއެމް ކޮންގްރެސް ލަހެއް ނުވޭ. ޕީޕީއެމް ކޮންގްރެސް މިދިޔަ އަހަރު ބާއްވަން އުޅެފަ އަޅުގަނޑުމެންނަށް އެ ކޮންގްރެސް މިއަހަރަށް ލަސްކުރަން ޖެހުނީ އަޅުގަނޑުމެންގެ މައްސަލަޔަކުންނެއް ނޫން. އަޅުގަނޑުމެން ކޮންގްރެސް ބާއްވަން ދަރުބާރުގަ އަޅުގަނޑުމެންނަށް މި ލިބޭނެ ގޮތެއް ނުވީމަ ކޮންގްރެސް ލަސްވެގެން ދިޔައީ. އިނގޭތޯ؟ ދެން އެހެންވެގެން ލަސްވެގެން ދިޔައީ ޕީޕީއެމުން ކޮންގްރެސް ގަސްތުގަ ލަސް ކުރީކީ ވެސް ނޫން. އިނގޭތޯ؟ ދެން ޕީޕީއެމްގެ މި އިންތިގާލީ ރައީސަކަށް ރައީސް މައުމޫން މިހުންނެވީ. ދެން ޕީޕީއެމްގެ ރައީސަކަށް ކުރިމަތި ލައްވަނީ. އެއީ ޕީޕީއެމްގެ އެންމެ ޝަރަފްވެރި މަގާމު. އަޅުގަނޑުމެން ބޭނުންވޭ އަޅުގަނޑުމެން ޕާޓީ މި ޕާޓީގެ އެންމެ އިސް ބޭފުޅެއް ގޮތުގަ އިނގޭތޯ، އެންމެ އިސް މޭސްތިރިއެއް ގޮތަށް، އަދި އެ ބޭފުޅާގެ ތަޖުރިބާޔާ މި އިލްމުގެ އަލީގަ އަޅުގަނޑުމެން ބޭނުންވޭ، އަޅުގަނޑުމެން އެންމެން ގޮވައިގެން އެންމެ އިސް ބޭފުޅެއް ގޮތަށް ރައީސް މައުމޫން ހުންނަވަން އަޅުގަނޑުމެން ބޭނުންވޭ. އިނގޭތޯ؟ އެހެންވީމަ ޕާޓީގެ ކަންތައްތައް ބެލުމަށާ، ޕާޓީގެ ކަންކަން ކޯޑިނޭޓް ކުރައްވާ، އަދި އެމަނިކުފާނު ޕާޓީގަ ހުންނެވީމަ، އަޅުގަނޑުމެން ޕާޓީއާ ދޭތެރޭގަ ހަމަ ރައްޔިތުންގެ އެތައް ބައިގަ ހަމަ ޝައުގުވެރިކަން އޮންނަކަން ވެސް އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ. އިނގޭތޯ؟ އެހެންވީމަ އެގޮތުން ރައީސް މައުމޫން އަނެއް މި ޕާޓީގެ ރައީސްކަމަށް ކުރިމަތިލެއްވުމަކީ އަޅުގަނޑު ހަމަ މަރުޙަބާ ކިޔާ ކަމެއް. އިނގޭތޯ؟ އަދި އަޅުގަނޑު ހަމަ މަރުޙަބާ ދެންނެވިން ވެސް މެ. އިނގޭތޯ؟ މައުމޫން. ދެން އެހެންނަމަވެސް، މި އަޅުގަނޑުމެންގެ ޕްރައިމަރީއަކީ އަދި ތަފާތު ކަމެއް. ޕްރައިމަރީގަ މި އަޅުގަނޑުމެން ނިންމަނީ އަޅުގަނޑުމެންގެ ތެރެއިން ރިޔާސީ އިންތިޚާބަށް ކުރިމަތިލާނެ ކެންޑިޑޭޓް ދެއްތޯ؟ ޕްރައިމަރީގަ ވާދަ ކުރައްވާނަމެކޭ ވިދާޅެއް ނުވޭ. ދެން ހަމަ އަމީތާ އަޅުގަނޑު ކައިރި ވިދާޅުވާނެ ޕްރައިމަރީގަ ވާދަ ނުކުރައްވާނެ ކަމަކަށް ވެސް ވިދާޅުވޭ. އެހެންވީމަ ޕްރައިމަރީ އަންނާކަށް އަދި ލަހެއް ނުވޭ. އިނގޭތޯ؟ އަޅުގަނޑުމެންގެ އިންތިޚާބު މިއޮންނަނީ މި އޯގަސްޓުގެ ތެރެއަށް ކަމަށް ވަންޏާ. އިނގޭތޯ؟ އިލެކްޝަންސް މިހާރު އޯގަސްޓަށް ކަންނޭނގެ ތައްޔާރުވަނީ. އަޅުގަނޑުމެންގެ ޕްރައިމަރީ ނުބޭއްވިގެން އަދި އަޅުގަނޑަކަށް ލަހެއް ނުވޭ. މި އަންނަ އަހަރު މާޗް އޭޕްރީލާ ހަމަޔަށް ދާއިރުވެސް އަޅުގަނޑަކަށް އަދި ލަހެއް ނުވޭ. އަޅުގަނޑުމެންގެ ޕްރައިމަރީ ނުބޭއްވިގެނެއް. އިނގޭތޯ؟ އެ އަޅުގަނޑުމެންގެ ޕާޓީގެ ތެރޭގަ މިހާރު މި މަސައްކަތް ކުރަނީ އަޅުގަނޑުމެން ކޮންގްރެސްގެ ކައުންސިލަށާ ޕާޓީގެ މަގާމްތަކަށް މީހުން އައުމަށް ދެއްތޯ؟ އެވެސް ފުދޭވަރެއްގެ މަސައްކަތެއް ކުރާނެ. އަދި ހަމަ އެހެންމެ. އިނގޭތޯ؟ އަދި ހަމަ އެހެންމެ ތިބޭފުޅުން މިހާރު ގަބޫލު ކުރައްވާނެ. ޕީޕީއެމް އުފެދިގެން އެކަށީގެންވާ މަސައްކަތްތަކެއް ކުރަން ފެށުނީ މިއަހަރު ގާތްގަނޑަކަށް އޮގަސްޓް މަހާ ހަމައިން ފެށިގެން. އިނގޭތޯ؟ އަޅުގަނޑުމެން އެންމެ ދަތިވެގެން ދިޔަ އަޅުގަނޑުމެން ފައިސާ ލިބުމުގެ ދަތިކަން. އިނގޭތޯ؟ އެކަމަކު، އަޅުގަނޑުމެން މަސައްކަތްތަކެއް ފަށައިގެން އަޅުގަނޑުމެން މިއުޅެނީ އަބަދުވެސް ކޮންމެސް ދާއިރާތަކުން ގޮނޑިތަކެއް ހުސްވާތީ. ރައްޔިތުންގެ މަޖިލީހުން ވެސް ގޮނޑި ހުސްވަނީ، ކައުންސިލުން ވެސް ގޮނޑި ހުސްވަނީ، މި އަތޮޅު ކައުންސިލުން ވެސް ގޮނޑި ހުސްވަނީ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް އަދި ޕްރައިމަރީ ނުބޭއްވިގެން މި ލަހެއް ނުވޭ. އެއީ އަޅުގަނޑުމެން ކުރަން ހުރި ބައިވަރު މަސައްކަތް އަދިވެސް ހުރި. ރައްޔިތު މަޖިލީހުގެ މި ދެ ގޮނޑި ވެސް ހުސްވެދާނެ ކަމުގެ އިންތިޒާރު އެބައުޅޭ. އެހެންވީމަ އަޅުގަނޑުމެން ހަމަ މި މަސައްކަތްތައް ކުރަމުން އަޅުގަނޑަށް ރަނގަޅީ، އަޅުގަނޑަށް އަމިއްލަ ގޮތުން ރަނގަޅީ، ހަމަ މި މާޗް އޭޕްރީލާ ހަމަޔަށް ޕްރައިމަރީ ދިޔުމަކީ އަޅުގަނޑު ދެކޭ ގޮތުން ހަމަ އެއްވެސް މައްސަލައެއް ނޫން. ޕީޕީއެމްގެ ޕްރައިމަރީގަ ވާދަ ކުރެއްވުމަށްތޯ ޔާމީން ނިންމަވާފަވަނީ؟ ޕީޕީއެމްގެ ޕްރައިމަރީގަ ވާދަކުރަން އަޅުގަނޑު ނިންމީކީ މިރެޔަކު ނޫން އަމިތު. މިއަށްވުރެ މާ ކުރިން އަޅުގަނޑަށް މައުލޫމާތު ލިބިފައިވާ ގޮތުގަ، އަޅުގަނޑު މިއަށްވުރެ މާ ކުރިން ދެންނެވިން އަޅުގަނޑު އިރާދަކުރެއްވިއްޔާ ޕީޕީއެމް ޕްރައިމަރީގަ ވާދަ ކުރާނަމޭ. އަދި މި ޕްރައިމަރީ ކާމިޔާބުވެގެން ރިޔާސީ އިންތިޚާބަށް ކުރިމަތި ލާނެ ކަމަށް އަޅުގަނޑުމެންނަށް މައުލޫމާތު ލިބިފައިވާ ގޮތުގަ ޔާމީނަށް ޕްރައިމަރީގަ ދެން މި ވާދަ ކުރައްވަނީ އުމަރު ނަސީރު. އުމަރު ބަލި ކުރެއްވޭނެ ކަމުގެ ޔަގީންކަން ކިހާވަރަކަށް އެބައޮތްތޯ؟ ދެން މި އަޅުގަނޑު މަސައްކަތް ކުރާނީ އަޅުގަނޑު ކާމިޔާބު ވާން ދެއްތޯ؟ އުމަރު މަސައްކަތް ކުރައްވާނީ އުމަރު ކާމިޔާބު ވާން ދެއްތޯ؟ ޕާޓީގެ ގްރާސް ރޫޓް އޮތީ ކޮން ބޭފުޅެއްގެ ފަހަތުގަ؟ ޕާޓީގެ ގްރާސް ރޫޓެއް ނޫން ދެއްތޯ؟ ޕާޓީގެ ގްރާސް ރޫޓް އެކަނި. ޕާޓީގެ ގްރާސް ރޫޓާ ޕާޓީގެ ރައްޔިތުން ދެއްތޯ މީގެ މަތީ. ޕާޓީއަށް މި އަންނަނީ މަންދޫބުންތަކެއް ދެއްތޯ؟ ޕާޓީއަށް އަންނަނީ މަންދޫބުންތަކެއް. ޕާޓީއަށް މަސައްކަތް ކުރަމުން ދަނީ ކިހާ ފެންވަރެއް ކޮން ބައެއްތޯ؟ ހަމަ ވަރަށް ގާތުން ބަލާ މީހުން ވެސް ތިބޭނެ. ޕާޓީގެ ކައުންސިލް އިންތިޚާބުތަކާ، ޕާޓީގެ ރައްޔިތުންގެ މަޖިލީސްގެ ގޮނޑިއެއް ހުސްވެއްޖެ ކަމަށް ވަންޏާ މި މަސައްކަތް ކުރަން ޕާޓީން އަޅުގަނޑު މިދަނީ. އިނގޭތޯ؟ އެހެންވީމަ އަޅުގަނޑަށް ވަރަށް މި ކަށަވަރުކަން އެބައޮތް ޕާޓީގެ ފައިސާ ހޯދުމަށާ، ޕާޓީއަށް މި ކުރެވޭ މަސައްކަތުގަ ހަމަ އެންމެ އިސްކޮށް މަސައްކަތް ކުރާ މީހަކީ ދެން އަޅުގަނޑު ވީމަ މި ދަންނަވަނީކީ ނޫން. އެކަމަކު އަޅުގަނޑަށް ގަބޫލު ކުރެވޭތޯ ހަމަ އަޅުގަނޑު އިނގޭތޯ. އަނެއްކާ ހަމަ ޕާލަމެންޓްރީ ގްރޫޕުގެ މެމްބަރުން އަޅުގަނޑާ އެކީ ހަމަ އެބަ ވަޑައިގެންދެއްވާ ހުސްވާ ކޮންމެ ގޮނޑިއެއްގަ މަސައްކަތް. އަޅުގަނޑުމެންނަށް ބޭނުންވާ މުހިއްމު ގޮނޑިއެއްކަން ހަމަ ކޮންމެ ގޮނޑިއެއްގަ މަސައްކަތް ކުރަން އަޅުގަނޑުމެން އެބަ ދަން. ޕީޕީއެމްގެ ޕްރައިމަރީ ޔާމީނަށް ކާމިޔާބު ކުރެވިއްޖެނަމަ، ރަނިން މޭޓަކަށް ގެންނަވާނެ ބޭފުޅަކާ ދޭތެރޭގަ މިހާތަނަށް އައިއިރު ކިހާވަރަކަށް ވިސްނަވައިފި؟ މި އަޅުގަނޑު ބޭފުޅަކާ ދޭތެރޭގަ މި އަޅުގަނޑު މި ބޭފުޅެއްގެ ސޫރަ ދެންނެވި ދެއްތޯ؟ އަޅުގަނޑު ބޭފުޅެއްގެ ނަންފުޅެއް ނުދަންނަވަން ނޫނީ ބޭފުޅުންގެ ތެރޭގަ ހިމެނޭނެ ބޭފުޅުންގެ ނަންފުޅެއް ނުދަންނަވަން. އެހެން މި ނުދަންނަވާ ސަބަބަކީ އަޅުގަނޑުމެން ޕާޓީގަ އަޅުގަނޑު މި ދަންނަވަނީ އަޅުގަނޑުމެން އަދިވެސް މަރުޙަބާ ކިޔަމޭ އަޅުގަނޑުމެން ޕާޓީން އަދިވެސް ވަޑައިގަންނަވަން ބޭނުންފުޅުވާ ބޭފުޅުން ތިއްބެވި ކަމަށް ވަންޏާ މި ސިޔާސީ މަސައްކަތުގަ މިދިޔަ ތިން އަހަރުގެ ތެރޭގަ ރައްޔިތުންގެ ހައްގުގަ އަޅުގަނޑުމެން މަސައްކަތެއް ކޮށްފީމޭ، ބޭފުޅުންތަކެއް މަސައްކަތެއް ކުރައްވައިފި. އޭގަ ބައެއް ބޭފުޅުން މި ތިއްބެވީ އަޅުގަނޑުމެން ޕާޓީއަކު ނޫން މިވަގުތު. ބައެއް ޕާޓީން ބޭރުގަ ތިއްބަވައިގެން ވެސް އަޅުގަނޑުމެންނާ ގުޅިގެން މި މަސައްކަތް ކުރާ. އެހެންވީމަ އެ ބޭފުޅުންނަށް ވެސް ފުރުސަތު އޮންނަންވާނެ ދެއްތޯ އަދި އަޅުގަނޑުމެން ޕާޓީއަށް ވަޑައިގަންނަވަން ވެސް. މާނައަކީ ޕީޕީއެމްގެ ތެރެއިން ނޫން ބޭފުޅަކަށް މި މަގާމަށް އައުމުގެ ފުރުސަތު އޮތް ކަމަށްތޯ ތި ވިދާޅުވަނީ؟ ނޫން، އެހެނެއް ނޫން މި ދަންނަވަނީ. ރަނިން މޭޓަކަށް ވަޑައިގަންނަވާނެ ޕީޕީއެމްގެ ބޭފުޅެއްތޯ؟ ޕީޕީއެމްގެ ބޭފުޅަކު ޕީޕީއެމްގެ މި ކެންޑިޑޭޓުގެ ރަނިން މޭޓަކަށް ވާނެ. އެ ބޭފުޅަކު ހުންނަވާނެ ޕީޕީއެމް ތެރެއިން. އިނގޭތަ؟ އެހެން ޕީޕީއެމްގެ ތެރެއިން ވެސް ފުރޭނުމުގެ މަސައްކަތްތަކެއް ހިނގާނެ. އެހެން އަދި ބޭބޭފުޅުންނަށް ފުރުސަތު އެބަ ދެއްތޯ ޕީޕީއެމް ޖޮއިން ކުރައްވަން. ޕީޕީއެމަކީ ވެސް ރަނގަޅު ޕާޓީއަކަށް ވެ، ޕީޕީއެމަކީ ހަރުދަނާ ޕާޓީއަކަށް މުއްސަނދިވެގެން ދާނީ. އަޅުމެން ކުރީގެ ވިސްނުގެ ދޫކޮށްލާފަ އަޅުގަނޑުމެން މަރުޙަބާ ކިޔަން ޖެހޭ އެބަ އެހެން ބޭފުޅުން ވެސް ހަމަ ތައުލީމީ ރަނގަޅު ބޭފުޅުން ވެސް އަދި ތަޖުރިބާ ގޮތުން ވެސް އަޅުގަނޑުމެންނަށް ތަޖުރިބާ ދައްކުވައިދެއްވާފަ ހުންނެވި ބޭފުޅުން ވެސް ޕީޕީއެމް ވަޑައިގެންނެވޭނެ ޖާގަ އޮންނަންވާނެ ދެއްތޯ. އެ ސަބަބަށްޓަކާ އަޅުގަނޑު މި ދަންނަވަނީ އަޅުގަނޑަކަށް ލަހެއް ނޫނޭ އޭޕްރީލް މަހުގެ ތެރޭ ޕްރައިމަރީ ބޭއްވުން. ބައެއް ފަރާތްތަކުން ވިދާޅުވާ ގޮތުގަ، ޔާމީނާ އުމަރުގެ ވާދަވެރިކަމުގަ ޕާޓީ ތެރޭގަ މިހާރުވެސް ވަނީ ކޮންމެވެސް ވަރަކަށް ފެކްޝަން އުފެދިގެން ގޮސްފަ، މިފަދަ އުފެދިގެން ގޮސްފަ ޕާޓީ ތެރޭގަ މިފަދަ ރޫހެއް އޮތްކަމަށް ދެކެވަޑައިގަންނަވަންތޯ؟ ދެން މީ އަނެއް އަޅުގަނޑުމެން ޕާޓީގަ މިކަހަލަ ކަމެއް ދިމާވެގެން ދިޔައިމަކާ މީ އަޅުގަނޑަކީ ހިއެއްނުވޭ ދެން އެއީ މީ މާ ނިއުސް އައިޓަމަކަށް ވާހެންނެއް ވެސް އިނގޭތޯ. އެއީ އަޅުގަނޑުމެން ޕާޓީއަކުންނެއް ނުނިންމާ މިސާލަކަށް މިތާ ދިވެހިރާއްޖޭގެ އެންމެ ބޮޑު ޑިމޮކްރަސީ ކަމަށް ބުނާ ޕާޓީ، އަދި އެންމެ މެމްބަރުން ގިނަ ޕާޓީ ކަމަށް ބުނާ ޕާޓީ، އަދި ޑިމޮކްރެޓިކް ހުރިހާ ހަމަތަކެއް ދިވެހިރާއްޖޭގަ ގާއިމްކޮށް ޑިމޮކްރެޓިކް ހަމަތައް ހޯދައިދޭން މިއުޅޭ ޕާޓީއެއް ކަމަށް މިބުނަނީ އެމްޑީޕީ ދެއްތޯ. އެމްޑީޕީއަށް އުނދަގޫވީ ރައީސް މައުމޫން އަނެއް ޑީއާރްޕީގެ ވެސް އަނެއް މި މުސްތަޝާރަކަށް ހުންނެވީ ވެސް އިނގޭތޯ. އެކަމް އެ ޕާޓީން ދެއްތޯ އިހަށްދުވަހު އެ ނިންމީ، އެ ޕާޓީގެ ގައުމީ މަޖިލިހުން ދެއްތޯ އެ ނިންމީ ރައީސް ނަޝީދަށް 2013ގެ އިންތިޚާބަށް ކުރިމަތި ނުލެވެންޏާ އެމްޑީޕީން ބައިވެރިވެސް ނުވާނެ ކަމަށް. މި ހުންނަނީ އަސްލުގަ ހަގީގަތުގަ ޑިމޮކްރަސީގެ ނަމުގަ ނޫނިޔާ ދިވެހި ރައްޔިތުންގެ މަސްލަހަތަށް މަސައްކަތް ކުރާ ޕާޓީއެއް މިކަހަލަ އައިޓަމެއް މާ ވަރުގަދަ ކަންނޭނގެ ނިއުސްވާތީ އައިޓަމަކަށްވުރެ. އަޅުގަނޑުމެން ޕާޓީގެ ތެރޭ ވެސް ދެ މީހަކު ނުކުންނަންޏާ، ތިން މީހަކު ނުކުންނަންޏާ އިންތިޚާބުގެ ތެރޭގަ ހުންނާނެ ވާންކުރުން. ހުންނާނެ ވާދަވެރިކަން ދެއްތޯ.